1. 주님의 마음은 멀지 않았네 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 찬양으로 여름 돌려 반응이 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 심령과 징조인 찬양으로 찬양으로 나의 노래를 반응이 찬양으로 찬양으로 가고 찬양하세 찬양하세 맑게 소리 높여 찬양하세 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 위원하세 맑게 소리 높여 찬양하세 lists Ric wisdom 찬양하세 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 눈물을 돌면서 주님을 외치세 예수 나의 나 예수 나의 나 예수 나의 나 다시 한번 찬양합니다 찬양하세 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 찬송가 2장 찬송가 2장 찬송가 2장 찬송가 2장 아멘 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 우리의 이름을 아멘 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 예수님 우리를 흘리듯이 구원하시네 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 찬양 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 할렐루야 예배를 위하여서 함께 조용히 기도한 책을 받습니다.